ธรรมเนาะ ก็ติดภารกิจไปเป๋นเจ้าภาพงานศพสามีของนิสิตนะ มจร วิไลสงฆ์ เปิ้นก็เป๋นนิสิตตี้เฮียนปริญญาโท คณะพุทธศาสตร์มหาบัณฑิตเนาะ พุทธศาสตร์มหาบัณฑิต ก็เลยไปแสดงออกซึ่งความมีน้ำใจ๋ แสดงความอาลัยนะ ก็เสมือนว่าคณะพุทธศาสตร์มหาบัณฑิตวิไลสงฆ์นครลำปาง ใผตี้มาเฮียนก็ถือว่าเป๋นครอบครัวเดียวกั๋นนะ ใผมาเฮียนก็ถือว่าเป๋นครอบครัวเดียวกั๋น ยามอยู่เฮาก็มุทิตา แสดงความยินดีหื้อกั๋น ยามอยู่ก็มุทิตา ยามมรณาเฮาก็ไปแสดงความอาลัยเสียใจ๋ และก็ไปเป๋นเจ้าภาพหื้อเปิ้น อย่างเนี้ยเนาะ ก็เป๋นวัฒนธรรมองค์กรตี้ได้ทำต่อกั๋นมานะ นำโดยท่านผู้อำนวยการ วันนี้ก็มาปบมาปะศรัทธาท่านผู้ฟังตี้อยู่ตางบ้านตางจอง พ่องก็กิ๋นข้าวน้ำจ้ำข้าวแลงเรียบร้อย บางตี้บางหนก็ฝนตกนะ บางตี้ก็บ่ตก ลำปางตี้วัดมิ่งเมืองมูลนี่ก็บ่ตกนะ วันนี้นะ อากาศก็เปิดพัดลมอยู่ บ่าเดี่ยวนี่ บ่เหมือนสมัยก่อน สมัยก่อนฝนตกแล้วก็อากาศจุ่มเย็นดีเนาะ พัดลมก็บ่ต้องเปิด แต่ปัจจุบันนี่ฝนตกแล้วก็ยังอบอ้าวอยู่ มันก็มีความเปลี่ยนแปลงไปต๋ามสถานการณ์ ต๋ามกาลเวลา ต๋ามโลกตี้มันหมุนเปลี่ยนไปนะ อะหยังมันจะเปลี่ยนไปอย่างใด คะแนนว่าใจ๋เฮาจะบ่วุ่นวาย บ่กังวล บ่สับสน บ่ตุ๊กข์กับมันก็แล้วกั๋นเนาะ แป๋งใจ๋หื้อมันมีความสุขนะ ยิ้มแย้มแจ่มใสอยู่ตลอดเวลานะ ถึงเวลามาก็เปิดวิทยุนะ ฟังรายก๋านธรรมะนะ หลากหลายครูบาอาจ๋ารย์เนาะ แต่ละวันแต่ละเวลา ครูบาอาจ๋ารย์เปิ้นก็นำธรรมะกำสอนของพระพุทธเจ้ามาถ่ายทอดต๋ามท่วงทำนอง ต๋ามความถนัดของตนของตนนะ เปิ้นมีความถนัดแต่ละตนก็บ่เหมือนกั๋น แต่ทั้งนี้ก็เป้าหมายเพื่อในก๋านนำเสนอธรรมะหื้อศรัทธาเฮาได้ฟังง่ายๆ เข้าใจ๋ง่ายๆ และก็เอาไปประพฤติปฏิบัติ วันนี้ก็ขออนุโมทนาขอบคุณสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง FM 106.50 เมกะเฮิรตซ์ ซึ่งก็กำกับนะ โดยอาจ๋ารย์เจ้าหน้าที่ตี้เปิ้นกอยเชื่อมต่อเวลาหื้อครูบาอาจ๋ารย์แต่ละต๋นแต่ละองค์นะ พอถึงเวลาเปิ้นก็จะลิงก์สัญญาณหื้อพระสงฆ์องค์เจ้าก็บ่ต้องมาตี้สถานีเนาะ ซึ่งสถานีตี้ตั้งก็อยู่ตี้วัดบุญญวาทย์วิหารพระอารามหลวง ตำบลหัวเวียง อำเภอเมือง จังหวัดลำปาง กราบขอบพระคุณในเมตตาของหลวงพ่อพระครูอนุศาสน์วรธรรม เจ้าคณะอำเภอเมืองลำปาง เจ้าอาวาสวัดบุญญวาทย์วิหารพระอารามหลวง ตี้ได้เมตตานะ หื้อสถานีวิทยุได้ตั้งศูนย์อยู่ตี้หั้น และก็กระจายเสียงไปสู่ศรัทธาท่านผู้ฟังตี้อยู่ตางบ้านตางจอง และแหมช่องทางนึ่งนะ ก็เป๋นนะ สถานีวิทยุคลื่นสีขาวเพื่อชาวประชา เมตตาธรรมโดยท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดปากตางเจริญ ผู้อำนวยการสถานี เปิ้นก็ได้เมตตาลิงก์จากคลื่นของวัดบุญญวาทย์วิหารเนาะ คลื่นของวิทยาลัยสงฆ์นครลำปาง ไปสู่คลื่นสีขาวเพื่อชาวประชา และก็นอกจากนั้นมีคลื่นนะ ภาคธุรกิจ เครือข่ายของคลื่นสีขาว ก็ลิงก์ต่อไปแหมนะ เป๋นโยงใย เป๋นสายใยนะ ตี้มีความเมตตาต่อกั๋นและกั๋น เพื่อเป๋นประโยชน์ต่อท่านผู้ฟังตี้อยู่ตางบ้านตางจอง ก็ได้ฟังนะ ไปพร้อมกั๋น ฟังไปพร้อมกั๋น พระครูสิริธรรมบัณฑิตออกอยู่ตี้ลำปาง ศรัทธาอยู่เมืองฝางก็ได้ยิน ศรัทธาอยู่แม่อาย เจียงใหม่ หลายตี้หลายตางได้ยินกั๋นหมดนะ ก็ขออนุโมทนาขอบคุณนะ ขอบพระคุณเจ้าของสถานีนะ ตี้เปิ้นได้เอื้อเฟื้อต่อรายก๋านสิริธรรมกำเมือง และแหมคลื่นนึ่งนะ บ่ฮู้เปิ้นจะนะ เชื่อมลิงก์ไปก่อ เพราะวันนี้อาตมาภาพก็ออกเฉพาะเสียง บ่ได้ออกตางเฟซบุ๊กไลฟ์ กู้เตื้อออกเฟซบุ๊กไลฟ์ก็คลื่นวัดฝายหินนะ ท่านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ เปิ้นก็เชื่อมนะ ไปหาสถานีของเปิ้น เมื่อศรัทธา เอฟซี ของคลื่นวัดฝายหินก็ฟังไปพร้อมกั๋นนะ ก็ตี้ผ่านมานี่ก็มีกิจก๋ารงานหลายสิ่งหลายอย่าง งานบุญตวยนะ เมื่อวันเสาร์ตี้ผ่านมาก็มีงานบุญจนกั๋น วัดมิ่งเมืองมูลนี่ก็สืบจะต๋าหลวงนะ สมโภชนะ สัญญาบัตรพัดยศพระเดชพระคุณพระสุธีวัชรบัณฑิตนะ หรือพระมหาอาทิตย์ อาทิปัญโญ เปิ้นคนบ้านเกิดเมืองนอนตี้วัดมิ่งเมืองมูลเนาะ ก็เลยจัดมุทิตาจิตเปิ้น ก็จะใดบ่ดีเปิ้นก็นะ ได้ก๋ำหนดกฎเกณฑ์เอาไว้เนาะ เพราะสะดวกนะ ความสะดวกว่าสะดวกกั๋นวันเสาร์นะ ศรัทธาก็ยินยอมพร้อมใจ๋กั๋นจัด ก็ไปตัดนะ กับผ้าป่าของต้านอาจ๋ารย์พระมหาสมชาตินะ ตี้วัดบรรพตสถิต แต่ทั้งนี้ทั้งนั้นศรัทธาหลายผู้หลายท่านนะ ตังใดก็ดีไป แต่เปิ้นก็เลยปั๋นใจ๋มาตึงสองตี้ก็มีนะ เป๋นต้นว่าแม่เพ็ญศรี ศรีสุทธะ แม่แก้ว แสงแก้วนะ อนุโมทนานะ มาเอาโรงทานมาแจก เอาซองมาฮอม แล้วก็พอโรงทานหมดก็ไปต่อตี้วัดบรรพตสถิตนะ ไปตึงสองตี้สองตัง อนุโมทนายิ่ง บางพ่องเปิ้นบ่ได้มา แต่ก็ได้หื้อฮอมโอนสตางค์นะ มาร่วมบุญกับวัดมิ่งเมืองมูล ก็เป๋นต้นว่าโยมกนกพิชชัยนาเนาะ อยู่เมืองฝางปู๊นนะ ก็ร่วมทำบุญมากับตังวัดตวยนะ โยมพันนิตรา พรหมมินทร์นะ อยู่เจียงใหม่ก็มาเปิดร้านก๊าขายเสื้อผ้าอยู่ตี้ลำปางนะ ก็ได้มาร่วมตวย มาทำบุญตวย มาร่วมถวายตานด้วยตั๋วเองตวยนะ ก็ขออนุโมทนาหลายผู้หลายท่านนะ วันนี้นะ ก็ขอนำเอาธรรมะมานำเสนอกับศรัทธาญาติโยมตังหลายนะ ก็เป๋นเรื่องเกี่ยวกับความสุขง่ายๆ เนาะ อยู่อย่างเป๋นสุขง่ายๆ ด้วยใจ๋ปล่อยวาง ท่ามกลางกระแสโลกวุ่นวายนะ ศรัทธาญาติโยมตังหลาย ในชีวิตประจ๋ำวันท่านตังหลาย บ่าเดี่ยวนี้ เฮาก็ตื่นเจ๊ามา ก็ได้ฮู้ได้หันสื่อต่างๆ ตี้ผ่านเข้ามาตางต๋าตางหูเนาะ ตางต๋าเปิดโทรศัพท์มาก็ผ่อเฟซบุ๊กตั๋วเก่า มีข่าวสารเปิดเลอะเปิดเตอนะ ตึงฮ้ายตึงดีนะ ตี้ดีก็ควรอนุโมทนามุทิตาจิต กดไลก์กดแชร์ไปเนาะ ตี้ฮ้ายนั่นก็วางตั๋วเป๋นอุเบกขาเอาไว้เนาะ ข่าวฮ้ายนี่นะ ข่าวเสื่อมเสียก้า ข่าวว่าหื้อกั๋นก้า ข่าวน่าสลดใจ๋ก้า เฮาก็วางใจ๋หื้อเป๋นอุเบกขา อุเบกขาในตี้นี้ก็คือบ่ซ้ำบ่เติมนะ บ่แป๋งใจ๋หื้อมันขุ่นมัวนะ เฮาก็จะเยียะหื้อใจ๋เฮานั้นบ่ขุ่นข้องหมองใจ๋นะ ศรัทธาญาติโยมตังหลาย พอในชีวิตประจ๋ำวันเฮาเนี่ย ฮู้หันอะหยังนะ สะปะสะปันตั้งแต่เจ๊าจ๋นเถิงเข้านอน ศรัทธาญาติโยมตังหลายเกยก่อ เวลาเฮาตั้งใจ๋จะเยียะอะหยังนะ แล้วผลมันบ่เป๋นอย่างตี้หวังนะ แต่ละมื้อแต่ละวันเนี่ยนะ ตั้งอกตั้งใจ๋จะนะ ไปก๊าไปขาย จะไปทำก๋านทำงาน ฝนก็มาตกนะ ฝนก็มาตก แป๋งใจ๋ขุ่นข้อง โขดหื้อฝนก็มี อย่างอี้เนี่ย หรือจังตั้งใจ๋จะทำอะหยังแล้วมันบ่เป๋นดังตี้หวังตั้งใจ๋ มีปัญหา มีอุปสรรคมาขัดมาขวาง ก็ปาหื้อใจ๋มันฟุ้งซ่าน กึ๊ดวกไปวนมา หาความสุขบ่ได้ หาความสุขบ่ปะ ทีนี้ศรัทธาญาติโยมตังหลาย มันเป๋นเพราะอะหยังอะ ก็เป๋นเพราะจิตเพราะใจ๋ของเฮาเนาะ เป๋นเพราะจิตเพราะใจ๋ของเฮาตังนั้น มันบ่ใจ้เป๋นเพราะคนอื่นนะ บางเตื้อมันก็อันอื่นเนี่ยมันก็เป๋นสาเหตุนะ แต่ถ้าเฮาพิเคราะห์ดีๆ เนี่ย สาเหตุแต๊ๆ มันอยู่ตี้ใจ๋เฮาตังนั้นน่ะ พวกสิ่งแวดล้อมตังหลายมันเป๋นตั๋วกระตุ้นบ่ได้ ถ้าใจ๋เฮาไปเกาะยึดติดนะ เอามาปรุงแต่งเนาะ เอามาปรุงแต่ง มันก็ปาหื้อใจ๋เฮาขุ่นข้อง ใจ๋เฮามันฟุ้งซ่าน ดังกำตี้พระพุทธเจ้าเปิ้นได้ตรัสอยู่เสมอว่า จิตเต สังกิลิเถ ทุคติปฏิกังขา เมื่อใดจิตของเฮาเนี่ยมันเศร้าหมอง มันตุ๊กอกตุ๊กใจ๋ ทุคติเป๋นตี้หวังได้ ทุคติเป๋นตี้หวังได้ก็คือตางไปในตางตี้มันแย่มันเสื่อม ก็ภาษาง่ายๆ ก็หมายความว่า ถ้าเมื่อใดจิตเฮากึ๊ดลบ จิตมันติดลบเนี่ย วันนั้นทั้งวัน เยียะอะหยังมันก็ตึงบ่ราบบ่รื่น บ่ประสบความสำเร็จ นี่เปิ้นฮ้องว่าทุคติเป๋นอันหวังได้นะ เป๋นอันหวังได้ แล้วมันก็จะเป๋นจาอั้นน่ะ เพราะจิตเฮามันติดลบละนะ มันขุ่นข้องหมองใจ๋ มันตุ๊ก แต่ถ้าเมื่อใดจิตเฮาบ่ขุ่นข้องหมองใจ๋ จิตเฮาบ่ตุ๊ก บ่เศร้า บ่หมองนะ เปิ้นฮ้องว่าจิตเต อสังกิลิเถ สุคติปาติกังขา เมื่อจิตบ่เศร้าหมองนะ ไปตางใดก็จะมีแต่ความสุขเนาะ เดินไปหาใผก็ยิ้มแย้มแจ่มใสนะ ไปก่อนละ คนอื่นเปิ้นหันเฮานะ ด้วยใบหน้ายิ้มแย้มแจ่มใสผ่องใส เปิ้นก็ โอ้ คนนี้อารมณ์ดี น่าคบหา น่าอู้จ๋าปราศรัยนะ เปิ้นก็ยิ้มแย้มแจ่มใสใส่เฮาเหมือนกั๋น แต่ถ้าเมื่อใดขุ่นข้องหมองใจ๋ แป๋งหน้าบึ้งหน้าโขด เตียวไปตางใดใผก็บ่ใค่เข้าใก้เข้าหา เพราะหน้าบ่บอกบุญละนะ ก็เป๋นอย่างเอี้ยเนาะ ศรัทธาญาติโยมตังหลาย พระพุทธองค์ก็ได้ตรัสสอนหื้อชัดเจนไว้ว่า สภาพจิตใจ๋ของคนเฮานี่แหละสำคัญตี้สุด ถ้าใจ๋เฮาขุ่นมัวนะ เศร้าหมอง ผ่ออะหยังก็เป๋นตุ๊กไปหมดอะ เหมือนน้ำในแก้วตี้มันขุ่น ผ่อก็บ่หันก้นแก้วฉันใดนะ ก็ฉันนั้นเหมือนกั๋น ถ้าใจ๋ของเฮามันผ่องใส บ่เศร้าบ่หมอง ผ่อไปตางใดก็มีแต่ความสุข ไปตางใดก็มีแต่ความสงบนะ ราบรื่น ไปตางใดทำอะหยังก็มีแต่ความสุขความเจริญรุ่งเรืองนะ อย่างนี้นะ อันเนี้ยบ่ว่าเฮาจะยังมีชีวิตอยู่ ศรัทธาญาติโยมตังหลาย จิตใจ๋เป๋นเรื่องสำคัญนะ อยู่กู้กับเฮาตั้งแต่เกิดไปจ๋นเถิงต๋าย จิตวาระสุดท้าย จิตก็สำคัญตี้สุดก็เหมือนกั๋น เพราะฉะนั้นเฮาก็นะ ควรประคับประคองจิตของเฮาเนี่ย หื้อมีความสุขนะ หื้อมีความสุขนักตี้สุด เต้าตี้จะนักได้ เถิงแม้ว่าในความเป๋นจริงน่ะ มันบ่มีใผตี้จะมีความสุขไปตลอด ทั้งวันทั้งคืน มันก็ตึงมีตุ๊กมาพ่องนะ มันก็เป๋นของอยู่กู้กั๋นกับโลกนะ มีสุขมีทุกข์ มีมืดมีสว่าง มีขาวมีดำนะ เวียนกั๋นเข้าเวียนกั๋นออก แต่เฮาก็พยายามตี้ฮักษาความสุขหื้อมันอยู่กับเฮาไปเมินๆ เนาะ ถ้าความตุ๊กข์เข้ามา เฮาก็มีสติฮับฮู้ ก็รีบปล่อยนะ รีบปล่อยมันไปนะ อาตมาภาพก็เกยหันโยมนะ บางคนก็ โอ้ ตุ๊กอกตุ๊กใจ๋ บางเตื้อบ่ใจ้ตุ๊กอกตุ๊กใจ๋หยังนะ ตุ๊กอกตุ๊กใจ๋เพราะกำอู้คนอื่นนะ เปิ้นว่าขึ้นมาลอยๆ หรือเปิ้นว่าหื้อใผบ่ฮู้ มันก็น่าแปลกดีเหมือนกั๋นนะ ใจ๋เฮาเนี่ย จั่งไปหาเรื่องนะ เปิ้นว่าหื้อคนอื่นก็ไปซัดโต้ษ หาว่าเปิ้นว่าหื้อเฮา เอามากึ๊ดนะ เอามากึ๊ดใส่ตั๋วเก่า ก็เป๋นตุ๊กข์นะ กับกำอู้ของคนอื่น เปิ้นว่านิดว่าหน้อยว่าน้อยก็เก็บเอามากึ๊ด เป๋นวันเป๋นคืน กิ๋นบ่ได้นอนบ่หลับ ก็เพราะหยัง เพราะว่าใจ๋ของเฮาน่ะมันไปยึดเนาะ ไปยึดมั่นถือมั่นกับกำอู้เหล่านั้น แต่พอวันนึ่งนะ โยมเปิ้นกึ๊ดได้ว่า เออ กำอู้มันก็เป๋นแค่ลมปาก จะไปหื้อราคานะ กับมันเยียะหยังนะ เวลาเขาว่ามาเนี่ยนะ อย่างเพลงเปิ้นก็เอามาสะท้อนสังคมเนาะ เออ ผัวเมียผิดกั๋น ผัวก็เป๋นคนใจ๋เย็น ผัวนี่เป๋นคนใจ๋เย็น ทีนี้ลูกก็ถามว่า อี่ป้อ อี่แม่เปิ้นจ่ม อี่ป้อบ่โขดกา อี่ป้อบ่โขดกา ป้อก็ว่า โอ้ โขดมันหยังลูก แม่มันยืนว่าก็ว่านั่งด่า เออ อี่แม่ยืนด่า เออ อี่ป้อนั่ง มันก็ข้ามหัวป้อไปเหีย เออ ก็บ่มีหยังลอ เออ อย่างอี้เป๋นต้น ศรัทธาญาติโยมตังหลายนะ อันเนี้ยมันเป๋นเรื่องตี้เปิ้นสะท้อนสังคม เป๋นเรื่องตลกนะ เปิ้นเอามาฮ้องเป๋นเพลงประกอบกั๋น ฟังมันก็ม่วนดี แต่ถ้าเฮาเอามากึ๊ดต๋าม เออ มันก็เป๋นอย่างตี้เปิ้นว่านั่นแหละเนาะ ถ้าเฮาปล่อยวางได้ ใจ๋เฮาก็เบา แบกไว้มันก็หนักนะ แบกไว้มันก็หนัก เหมือนกับมีนะ ป้อจายคนนึ่ง เดินตางไก๋ แบกสัมภาระขว้าไปนักบนหลัง นึ่งในหั้นก็มีก้อนหินนะ ก้อนหินหลายก้อนอะ ใส่อยู่ในหั้น แล้วเขาก็เจื้อว่ามันเป๋นของมีก้า แบกมันไปตุ๊กหนตุ๊กแห่ง ด้วยความตุ๊กข์ยากลำบาก จ๋นกระทั่งวันนึ่งก็ไปปะนักปราชญ์ นักปราชญ์คนนึ่งก็หันจายคนนั้นว่า โอ้ แบกขว้านักแต๊นักว่า อาก๋านก็อิดอ่อนเมื่อยล้า ก็เลยถามว่า แบกอะหยัง แบกแต๊แบกว่า จายคนนั้นก็เลยตอบว่า แบกสมบัติอันล้ำค่า นักปราชญ์ก็เลยบอกว่า บอกหื้อเขาวางลงก่อน แล้วลองพิจารณาผ่อ เมื่อป้อจายคนนั้นวางก้อนหินลง เขาก็ฮู้สึกนะ ฮู้สึกว่า โอ้ ตั๋วเบาสบายนะ เบาสบายนะ อย่างบ่เกยเป๋นมาก่อน นักปราชญ์เปิ้นก็เลยบอกว่า บางครั้งเนี่ย สิ่งตี้เฮากึ๊ดว่ามันเป๋นของมีก้านะ ยึดมั่นถือมั่นไว้นั่นน่ะนะ สิ่งตี้เฮาทำหื้อมันเป๋นตุ๊กข์นะ มันก็อาจจะเป๋นสิ่งตี้เฮาทำหื้อมันเป๋นตุ๊กข์ บางคนก็มีสตุ้มสตังค์ มีเงินมีทอง มีข้าวของมีก้า กอดแบกเอาไว้ เออ ใผมาขอก็บ่หื้อบ่ขาย ลูกหลานบ่แบ่งบ่ปัน ทำบุญสุนตานก็บ่ทำนะ กอดฮักษาเอาไว้ เป๋นตุ๊กข์บ่ดายเนาะ เออ เปิ้นว่าลองปล่อยวางพ่องนะ ก็จะทำหื้อชีวิตของเฮานั้นเบาขึ้น ญาติโยมตังหลาย ก้อนหินในนิทานเรื่องนี้ก็เปรียบเหมือนความตุ๊กข์ ความกังวล ความโขด ความแค้น ความยึดนะถือต่างๆ ยึดติดในกำอู้กำแจ้งกำด่าของคนอื่นนะ เอามาไว้กับต๋นกับตั๋วนะ เฮามีความตุ๊กข์กี่เรื่อง ก็เปรียบเหมือนมีก้อนหินนะ เต้าอั้นนะ มีความตุ๊กข์เพราะความกังวลก็แบกก้อนหินนึ่งก้อน มีความตุ๊กข์เพราะกำอู้คนอื่นก็แบกสองก้อนนะ แหมก้อน อย่างเนี้ย ยิ่งเฮาแบกไว้นักเต้าใดมันก็หนัก มันก็จะเยียะหื้อเฮานั้นลำบาก มีความทุกข์ทรมาน มีความทุกข์ทรมาน ตี้เฮาแบกไว้ในใจ๋โดยบ่ฮู้ตั๋วก็เหมือนกั๋น ก๋านตี้เฮามีความสุขได้ง่ายๆ ก็คือก๋านฮู้จักปล่อยวาง ฮู้จักวางก้อนหินตี้เฮาแบกไว้พ่อง เรื่องความโขดเป๋นธรรมดาของปุถุชนเนาะ บ่ว่าเปิ้นว่าตั๋วนะ ตราบใดเฮาบ่เป๋นอริยะบุคคลนี่นะ ความโขดมันต้องมีนะ มันต้องมี แต่จะไปหื้อมันอยู่เมินนะ จะไปหื้อมันอยู่เมิน ฮู้สึกว่าเฮาโขดเมื่อใดเนี่ย เฮาต้องตั๊กอารมณ์ของตั๋วเก่าหื้อได้ว่า เออ ต๋อนนี้เฮาโขดอยู่นะ โขดอยู่นะ เฮาเกียดอยู่นะ เนี่ย กำเมืองว่าจะเกียดนะ เฮาบ่เปิงใจ๋นะ เนี่ย เฮาก็ฮู้ตลอดเวลานะ ถ้าเฮาตักอารมณ์ได้ก็ปล่อยวางมันไปนะ จะไปแบกมันไว้แหมนะ อย่างเนี้ยมันก็จะปาหื้อจิตใจ๋เฮาฮู้สึกเบาสบายนะ เบาสบาย บางพ่องก็ว่า โอ้ ตุ๊เจ้าก็ว่าง่ายล้ำไปนะ ว่าง่ายล้ำไปนะ มันจะเยียะได้ง่ายๆ ก็แม่นอยู่ ถ้าเฮาบ่ฝึกตั้งแต่วันนี้มันจะไปฝึกต๋อนใดอะเนาะ ถ้าคนหมั่นฝึก เดี๋ยวก็ทำได้เนาะ เดี๋ยวก็ทำได้ เหมือนกับเฮาบ่จ้างนะ บ่จ้างเย็บปักถักร้อยกา บ่จ้างใบตองกา บ่จ้างประดับตกแต่งกา บ่จ้างงานอาชีพกาเนี่ย ถ้าเฮาบอกว่า เออ เฮาเยียะบ่จ้าง เฮาบ่ทำ มันก็บ่จ้างสักเตื้อ แต่ถ้าเฮาได้ฝึกได้เยียะนะ ครั้งแรกมันอาจจะบ่ดี บ่งาม บ่สำเร็จ แต่ถ้าเฮาทำบ่อยๆ ทำหมั่นๆ เดี๋ยวมันก็จะพัฒนาฝีมือเฮาได้ อันนี้ฉันใด ก๋านฮู้จักปล่อยวางความโขด ก๋านตักอารมณ์ได้หมั่นๆ เนี่ย มันก็ใหม่ๆ มันก็เยียะยากพ่อง แต่ถ้าเฮาฝึกหมั่นๆ เดี๋ยวมันก็ตึงทำได้เนาะ เฮาก็ลองถามใจ๋ตั๋วเฮาว่าวันนี้เนี่ย เฮาแบกก้อนหินมากี่ก้อนแล้วเนี่ย ตั้งแต่เจ๊าจ๋นเถิงแลง แล้วก็จะเข้านอนเนี่ยนะ ลองถามใจ๋ตั๋วเก่าตึงวันตึงวันเน่อ ว่าเฮาแบกก้อนหินไว้กี่ก้อน แล้วเฮาจะแบกก้อนหินนี่เอาไว้นอนตวยกา พ่องนี่แบกนอนไปตวยนะ ตื่นมาก็ยังแบกแหม แต่ถ้าคนใดตักได้ว่า เออ วันนี้เฮาแบกมาหลายก้อนน่ะ เอาละ จะเข้านอนละ ก้นหัวนอนก็ปล่อยวางเลยนะ วางก้อนหินตังหลายออกไปจากจิตจากใจ๋ วางความตุ๊กข์ออกไปจากจิตจากใจ๋ เยียะก๋านอิดเหนื่อยเมื่อยล้าก็ขอหื้อมันอิดก็เฉพาะตางก๋าย จะไปหื้อมันอิดตางใจ๋ตวย ตราบใดถ้าเฮาบ่ปล่อยบ่วางนำ เฮาอิดก๋ายบ่ปอ มาอิดใจ๋แหมนี่นะ มันยิ่งจะปาหื้อสุขภาพร่างก๋ายจิตใจ๋ของเฮาเนี่ยมันแย่ลง แย่ลงนะ อย่างนี้เนาะ เพราะฉะนั้นเฮาก็ประเมินว่าวันนี้เฮาแบกหินกี่ก้อน เฮาก็ปล่อยมันไปออกหื้อหมดหื้อเสี้ยงนะ ปล่อยมันออกไปหื้อหมดหื้อเสี้ยงนะ ก็ศรัทธาญาติโยมตังหลาย หลักสัจธรรมไตรลักษณ์นี่ก็ฟังกั๋นหมั่นเนาะ พระพุทธเจ้าก็สอนหื้อเฮาเนี่ยนะ หันต๋ามความเป๋นจริงของธรรมชาติ ว่าทุกสิ่งทุกอย่างนั้น บนโลกใบนี้มันบ่เตี้ยงแต๊แน่นอนเนาะ มีเกิดขึ้นตั้งอยู่ดับไปธรรมดานะ บ่ว่าเรื่องดีเรื่องฮ้ายนะ ความฮัก ความโลภ ความโกรธ ความหลงก็เหมือนกั๋น เกิดขึ้นตั้งอยู่ดับไปนะ เฮาฮู้อย่างนี้นะ แต่ว่าเฮาอาจจะมีความสุข วันนี้เฮาอาจจะมีความตุ๊กข์ วันพูกเฮาอาจจะมีความสุขหรือความตุ๊กข์ก็บ่ฮู้นะ สุขภาพวันนี้เฮาแข็งแรง วันหน้าเฮาอาจจะเจ็บไข้ได้ป่วย ทรัพย์สินเงินทองจื้อเสียง ต๋ำแหน่งก็เหมือนกั๋น วันนี้เฮามีจื้อเสียง มีต๋ำแหน่ง มีเงินมีทอง วันพูกเฮาอาจก็จะลดน้อยถอยลง จะเสื่อมไปก็ได้นะ ถ้าเฮาเข้าใจ๋ต๋ามความเป๋นจริง ใจ๋เฮาบ่ตกไปกับก๋านเสื่อมของสิ่งตังหลายเหล่านี้เนี่ย ใจ๋เฮาก็จะมีความสุขอยู่ได้นะ ใจ๋เฮาก็มีความสุขอยู่ได้ และก็จะมีสตินะ ในก๋านพิจารณา เถิงแม้ว่าเฮาจะปะเรื่องราวอะหยังตี้มันแย่ๆ นะ ตี้มันแย่ๆ เฮามีสติตั้งนะ ตั้งรับไว้ก่อนได้ เฮาก็จะสามารถผ่านป๊นปัญหาอุปสรรคนะ บ่ว่าน้อยบ่ว่านักนะ หื้อมันผ่านป๊นไปได้นะ หื้อมันผ่านป๊นไปได้ ในอดีตกาล พระโพธิสัตว์เป๋นนกนะ เป๋นพญานกเห็กเต้า อาศัยอยู่บนเก๊าไม้เดื่อนะ ตี้อุดมสมบูรณ์ มีฝูงนกนะ ตี้เป๋นบริวารอยู่จับกิ่งต้นไม้เดื่อนะ ตึงวันตึงวัน แต่กาลเวลาผ่านไป ศรัทธาญาติโยมตังหลาย เก๊าไม้เดื่อมันก็ตกอยู่ในกฎของไตรลักษณ์นะ อนิจจัง ทุกขัง อนัตตา เกิดขึ้นตั้งอยู่แล้วก็เสื่อมไป มันก็โค่นลงไป บรรดานกบริวารตังหลายก็เศร้าโศกเสียอกเสียใจ๋ นะ รำพึงรำพันว่า โอ้ เสียดาย ก็แม่เดือนนี่ได้อาศัยอยู่มาเป๋นฮู้กี่ปี๋ วันนี้โค่นล้มไปแล้ว แล้วเฮาจะไปอยู่กั๋นตี้ไหน ปากั๋นนะ กังวลวิตก ตุ๊กอกตุ๊กใจ๋ แต่พญานกแขกเต้ากลับบ่แสดงอาก๋านตุ๊กฮ้อน เดือดเนื้อฮ้อนใจ๋อะหยัง เมื่อถูกบรรดานกตังหลายถาม ก็เลยตอบว่าต้นไม้เนี่ย มันก็มีเถิงคราวตี้มันจะต้องล้มเป๋นธรรมดา ตั๋วหมู่เฮาก็เหมือนกั๋น วันนึ่งเฮาก็ต้องต๋ายจากกั๋นไปเป๋นธรรมดา เฮามาอาศัยอยู่ชั่วคราวบ่ดายหรอก เมื่อต้นไม้นี่โค่นล้มบ่อยู่แล้ว เฮาก็ไปหาตี้อยู่ใหม่ก่ะ จะมาอาลัยอาวรณ์เสียอกเสียใจ๋เยียะหยัง แล้วก็ละว่า แล้วก็ปาบริวารนกตังหลายไปอาศัยอยู่ตี้ใหม่ เนี่ย ศรัทธาญาติโยมตังหลาย เรื่องนี้สอนหื้อเฮาเนี่ยได้ฮู้จักปล่อยวาง จากสิ่งตี้เฮาได้สูญเสียไป บ่ว่าจะเป๋นคน สัตว์ สิ่งของ นะ คนฮักก็ต๋าม ทรัพย์สิน ต๋ำแหน่ง หน้าตี้ก๋านงานก็ต๋าม หรือแม้แต่ความสุขตี้เฮาเกยมี ถ้าเฮาไปยึดติดกับอดีต สิ่งตี้มันเปลี่ยนไปแล้ว นะ มีแต่จะทำหื้อเฮานั้นเป๋นตุ๊กข์ เหมือนกับนก นะ ตี้มัวแต่ไห้เสียดาย นะ รังเก่าแตนตี้จะบินไปสร้างรังใหม่ โลกนี้เนี่ยบ่มีอะหยังเป๋นของเฮาอย่าง นะ แท้จริง เฮาเป๋นเพียงแต่อาศัยอยู่ชั่วคราวเนาะ อันนี้ศรัทธาญาติโยมตังหลายก็ นะ ฟังครูบาอาจ๋ารย์ นะ ได้เตสน์ได้สอนนี่ก็มั่น นะ ก็ถือว่าเฮาเอามาอู้มาจ๋า นะ มันๆ นะ เป๋นก๋านเตือนจิตเตือนใจ๋ นะ เตือนจิตเตือนใจ๋ แล้วก็หื้อเฮานั้นทำใจ๋ยอมฮับ แล้วก็ก้าวเดิน นะ ต่อไป ก้าวเดินต่อไป เฮาก็ต้องเป๋นคนตี้ยอมฮับความเป๋นจริง ยอมฮับฟังความคิดเห็นจากคนอื่นอยู่เสมอๆ บ่ใจ้เป๋นคนแบบชาล้นถ้วย เหมือนกับ นะ มีลูกศิษย์คนนึ่ง นะ เฮียนหนังสือจากครูบาอาจ๋ารย์ เฮียนจ๋น นะ ฮู้หมดอะ เปิ้นถามหยังก็ฮู้หมด ทีนี้ก็ไปปบอาจ๋ารย์เซนคนนึ่ง นะ ทีนี้ก็ไปขอเฮียนธรรมะกับเปิ้น นะ ทีนี้พอไปเฮียนธรรมะกับเปิ้น แต่ก็บอกตั๋วเก่าอะ ว่าฮู้ทุกสิ่งทุกอย่าง ฮู้สรรพคุณหยังหมดอะ สาธยายหมดว่าตั๋วเองนี่มีความฮู้จาใดจาใด ทีนี้ก็อาจ๋ารย์เปิ้นก็ฮับฟัง นะ อย่างสงบ พร้อมกับ นะ เทน้ำชาสู่ นะ เทน้ำชาใส่ถ้วย นะ สู่นักศึกษานั้น ทีนี้เทไปเรื่อยๆ จ๋นน้ำชาล้นถ้วย นักศึกษาหันจาอั้นก็เลยตั๊กอาจ๋ารย์ว่า อาจ๋ารย์ น้ำชาล้นถ้วยแล้วครับ น้ำชาล้นถ้วยแล้ว อาจ๋ารย์เซนก็เลยตอบไปว่า ถ้วยชาของเธอก็เหมือนกั๋น ก็เหมือนกับจิตใจ๋ของเธอนั่นแหละ นะ ถ้วยชาของเธอก็เหมือนกับจิตใจ๋ของเธอ มันเต๋มไปด้วยความคิดความหันของตั๋วเก่า จ๋นบ่เหลือตี้ว่างไว้ฮับสิ่งใหม่ๆ ถ้าเธอต้องก๋านเฮียนฮู้ธรรมะ เธอก็ต้องทำใจ๋หื้อว่างเปล่า เหมือนกับชา นะ เหมือนกับถ้วยชาตี้พร้อมจะฮับน้ำชาใหม่ นะ เสียก่อน นะ ถ้ายังเป๋นชาตี้เต๋ม เทน้ำชาลงมา มันก็บ่เข้าถ้วยอะ มันก็ล้นออกไปอย่างนี้ นะ เรื่องนี้ก็สอนหื้อเฮาฮู้จักปล่อยวาง นะ อัตตาเนี่ยนะ สำคัญเนาะ อัตตาแปลว่าตั๋วเฮานะ หลวงพ่อพุทธทาสภิกขุ เปิ้นว่าอัตตาแปลว่าตั๋วกูของกู นี่ ใจ๊ภาษาป้อขุน นะ มันก็หันภาพได้ชัดนะ ตั๋วกูของกูเนี่ย ความหันว่าตั๋วเฮานี่เก่ง ตั๋วเฮานี่ฮู้ ตั๋วเฮานี่ถูกเสมอ นะ บางครั้งมันก็เป๋นอุปสรรคต่อก๋านเฮียนฮู้ ต่อก๋านพัฒนาตั๋วเก่านะ เวลาเปิ้นแนะนำปรารถนาดีหวังดี บ่เอาละ เปิ้นชี้ข้อบกพร่องของเฮา นะ แตนตี้เฮาเนี่ย จะฮับฟังแล้วก็มาวิเคราะห์ว่า มันแต๊อย่างเปิ้นว่า ก็เสร็จแล้วเฮาก็จะได้ปรับปรุงตั๋ว ก๋ายเป๋นว่าปฏิเสธ โอ้ บ่ฟัง บ่ฟัง มีอคติกับเฮานะกะ ลำเอียง บ่ชอบเฮานั่นก็เลยมาว่าเฮาเนี่ย อย่างนี้เป๋นต้นเนาะ บางอย่างเฮาก็ต้องฮับฟังความคิดความเห็นจากคนอื่นนะ เมื่อเฮายอมฮับฟังแล้วพัฒนาตั๋วเก่าได้ ก็จะทำใจ๋ของเฮาน่ะเปิดฮับฟังความคิดเห็นของคนอื่น ยอมฮับฟังว่าเฮาเนี่ยอาจจะผิดพลาดได้ จะทำหื้อเฮานั้นมีความเติบโต มีความเจริญก้าวหน้า มีความสุขนักขึ้นเนาะ มีความสุขนักขึ้น อย่างตั๋วอย่างเช่นนักกีฬาเนาะ เกยชนะมาตลอดอะ แล้วพอมาอยู่ครั้งนึ่งก้านเปิ้นนะ ก้านเปิ้นก็นะ ยึดติดนะ ว่าก้านได้จาใด เฮานี่เป๋นคนเก่งคนนึ่งนะ ทีนี้บ่วิเคราะห์ บ่หาจุดข้อบกพร่องของตั๋วเก่า บ่ยอมฮับความเป๋นจริง มันก็บ่เกิดก๋านพัฒนาตั๋วเก่า แต่ถ้าเฮาก้านแล้วมาพิเคราะห์ว่า เออ เฮาเป๋นเพราะอะหยัง หรือว่าอายุเฮามันนักขึ้น ก๋ำลังวังชาเฮามันน้อยลงกา ก็ยอมฮับความเป๋นจริง ก็ป่อยวางได้ ยอมฮับความก้านได้นะ ฮู้จักเอาความผิดพลาดเนี่ยมาเริ่มต้นใหม่โดยก๋านพัฒนาตั๋วนะ มาพัฒนาตั๋วอย่างนี้ ศรัทธาญาติโยมตังหลาย มีภาษิตอันนึ่งตี้พระพุทธเจ้าได้ตรัสว่า มโนปุพพังคมาธัมมา มโนเศรษฐา มโนมยา แปลว่าอะไร แปลว่าธรรมทั้งหลายมีใจ๋เป๋นหัวหน้า มีใจ๋เป๋นใหญ่ ทุกสิ่งทุกอย่างสำเร็จได้ด้วยใจ๋เนาะ หมายความว่า เฮาเนี่ยจะหันได้ว่าใจ๋ของเฮานี่ ศรัทธาญาติโยมตังหลาย เป๋นตั๋วก๋ำหนดความสุขความตุ๊กข์ได้ ดังกำกลอนตี้ว่า สุขหรือทุกข์อยู่ที่ใจไม่ใช่หรือ เพราะใจถือจึงเป็นทุกข์ไม่สุขใส ใจไม่ถือจึงเป็นสุขไม่ทุกข์ใจ เราจะเลือกสิ่งใด ความสุขหรือทุกข์นาเนี่ย เพราะฉะนั้นก๋านฝึกใจ๋หื้อฮู้จักป่อยวาง บ่ยึดมั่นถือมั่นในสิ่งตี้มันบ่เที่ยงแท้แน่นอน จึงเป๋นหัวใจ๋สำคัญของก๋านสร้างความสุขของเฮานะ เพราะฉะนั้นเฮาเลือกได้ว่าเฮาจะมีความสุขความตุ๊กข์ เฮาก็ใจ๊ใจ๋ของเฮาเนี่ยเป๋นตั๋วก๋ำหนดเนาะ เป๋นตั๋วก๋ำหนด ฝึกฮู้เท่าทันอารมณ์นะ ในชีวิตประจ๋ำวันเนี่ย ศรัทธาญาติโยมตังหลาย ตื่นเจ๊าเข้านอนเนี่ยนะ เฮาฮู้เฮาหันสิ่งใดตี้มันขัดหูขัดต๋าเนาะ ขัดใจ๋นะ เฮาก็ฮับฮู้นะ ฮับฮู้แล้วก็ฮู้ตันอารมณ์ว่า เออ เมื่อมันเข้ามากระทบแล้วมันปรุงแต่งใจ๋เฮาเป๋นจาใด โอ้ มันก่ำลังโขดแล้วนี่ มันก่ำลังขี้โลภแล้วนี่ หันของมีก้าตกเหี้ยตกหาย ของเปิ้น เฮาหันก็เกิดความโลภ เฮาก็ฮู้ว่าเฮาเกิดความโลภนะ เฮาก็ตักอารมณ์ได้ เฮาว่า เออ ของเปิ้น มันก็เหมือนเปิ้นตาตั๋ว เฮาเยียะสตางค์ตก เฮาก็ยังกึ๊ดเสียดาย เฮายังอยากได้คืน อันนี้ก็เหมือนกั๋น เฮาไปปะของคนอื่นนะ เปิ้นตกนะ เฮาก็กึ๊ดเหียว่า เออ เจ้าของเปิ้นก็คงจะเสียดายในนะ สตางค์นี่เหมือนกั๋น ถ้าเปิ้นได้คืนเปิ้นคงจะดีใจ๋เนาะ เฮาก็ทำต๋นเป๋นพลเมืองดีนะ ฮู้เท่าทันอารมณ์ ตัดความโลภ ความโลภออกได้นะ หาเจ้าของคืนหื้อเปิ้นเหีย ก็จะทำหื้อใจ๋เปิ้นใจ๋ตั๋วเนี่ยมีความสุขนะ เฮาก็เกิดความสุข เพราะเฮาตัดกิเลสของเฮาได้ ว่าเฮาเนี่ยตัดความโลภของตั๋วเก่าเอาได้ เฮาก็ชนะใจ๋ตั๋วเก่าเนาะ ฝึกเป๋นคนตี้หื้ออภัยตั๋วเก่าและคนอื่นตวยนะ ก๋านแบกความโขด ความบ่เปิงอกบ่เปิงใจ๋เอาไว้ ก็เหมือนกับเฮาเนี่ยกิ๋นยาปิ๊ด กิ๋นยาปิ๊ดแล้วก็หวังหื้อคนอื่นต๋ายนะ มันก็เป๋นไปได้จาใดเนาะ ป่อยวาง ก๋านหื้ออภัยคือก๋านป่อยตั๋วเก่าออกจากความตุ๊กข์ บางเตื้อไปโขดหื้อคนอื่นนะ คนอื่นนี่บ่ฮู้ด้วยซ้ำไปว่าเฮาโขดหื้อเปิ้น เปิ้นก็อยู่กิ๋นปิ๊กบ้านนะ กิ๋นข้าวนอนหลับสบายนะ แต่เฮาเนี่ยมาแบกความตุ๊กข์ไว้เนาะ หื้อเป๋นคนมองโลกในแง่ดี มองบวกเอาไว้เนาะ มองโลกในแง่ดีนะ เพราะบางเตื้อเนี่ย ในทุกๆ เรื่องตี้มันร้าย บางเตื้อมันก็อาจจะมีเรื่องดีอยู่พ่องก็ได้นะ มองว่า เออ นะ ในดีมีเสีย ในเสียมีดีนะ ก็จะเยียะหื้อใจ๋เฮาเนี่ยมีความสุข หมั่นเจริญเมตต๋าเนาะ เมตต๋าก็คือปรารถนาตี้ต่อทุกคนน่ะ ต่อตั๋วเก่าก่อน ปรารถนาต่อตั๋วเก่า ต่อคนอื่น ว่าหื้อเปิ้นและเขามีความสุขอยู่ตลอดเวลา นั่งสมาธิแล้วก็แผ่เมตต๋า อย่าลืมแผ่เมตต๋าหื้อตั๋วเก่าด้วยนะ อะหัง สุขิโต โหมิ เนี่ย ขอให้ข้าพเจ้ามีความสุขเนาะ ปรารถนาหื้อคนอื่นตวยนะ ขอหื้อคนอื่นมีความสุข ขอหื้อสัตว์ตังหลายมีความสุขนะ อย่างอี้ก็จะปาหื้อจิตใจ๋เฮาเนี่ยมีความเบาสบายนะ มีความเบาสบาย วันนี้เฮาได้เฮียนฮู้ว่าความสุขง่ายๆ เนี่ยเกิดขึ้นจากก๋านฮู้จักปล่อยวาง สิ่งตี้มันบ่เตี้ยงแต๊ บ่ใจ้ของตั๋วเฮาแต๊เนี่ยนะ และก็ก๋านฝึกจิตหื้อมีสติ ฮู้เท่าทันอารมณ์ มองโลกต๋ามความเป๋นจริงนะ แล้วก็ปล่อยวาง อาจบ่ใจ้เรื่องง่ายในต๋อนแรก แต่ก็เป๋นสิ่งตี้ฝึกฝนได้เนาะ มนุษย์สามารถฝึกได้ ขอเพียงแต่ว่าเฮามีความตั้งใจ๋เนาะ ก้อยฝึกไปทีละน้อย ทีละน้อยนะ อาตมาก็เจื้อว่าศรัทธาญาติโยมตังหลายก็จะสามารถค้นพบความสุขตี้แท้จริงในชีวิตของตั๋วเก่าได้ แต่ละคนอาจจะมีบริบทความตุ๊กข์ตี้บ่เหมือนกั๋นนะ แต่หลักก๋านมันก็ใจ๊วิธีเดียวกั๋นนะ เมื่อเฮามีความตุ๊กข์ เฮาฮู้จักนะ ฮู้จักความตุ๊กข์ หาเหตุมันได้นะ ตักอารมณ์มันได้ และก็ปล่อยวางมันได้นะ ก็จะทำหื้อเฮานั้นมีความสุขอยู่นะ อย่างนี้นะ ไปมาปอเนี่ย จิตใจ๋มีความสุขก็ปาหื้อร่างก๋ายเฮาสุขภาพแข็งแรงนะ มีข่าวออกมาว่า คุณตานะ คนไทยเฮาเนี่ยนะ อายุ 105 ปี๋ จื้อตาสว่าง คนไทยนี่ รัฐบาลเปิ้นส่งไปแข่งกีฬานะ คุณตาเนี่ยหมั่นออกก๋ำลังก๋าย ขนาดว่า 105 ปี๋ วิ่งได้อยู่นะ ออกก๋ำลังก๋ายวิ่ง เป๋นนักวิ่งนะ เปิ้นส่งไปแข่งต่างประเทศ ตี้ไหน ไต้หวันน่ะ เปิ้นมีก๋านแข่งกีฬาคนเฒ่า ศรัทธาญาติโยมตังหลายนะ เปิ้นจะจัดนะ ประเภทอายุเอาไว้นะ อายุ 100 ป๋ายนะ หื้อมาแข่งแหมกลุ่มนึ่ง ศรัทธาญาติโยมตังหลาย ปรากฏว่าก๋านแข่งขันนักกีฬาผู้สูงวัยอายุ 100 ป๋ายขึ้นเนี่ย อยู่กลุ่มนึ่งเนี่ยมาแข่งกั๋น ปรากฏว่าบ่มีใผแข่ง เพราะหมู่นั้นอายุบ่เถิง 100 มีคุณตาสว่างคนเดียวฮะ เพราะฉะนั้นเปิ้นก็เลยแข่งกับตั๋วเก่า วิ่งไปวิ่งไปก็เข้าเส้นชัย ก็ได้ฮับเหรียญทอง ได้ไปหลายเหรียญนะ ลูกสาวอายุ 70 ป๋าย ก็แข่งกีฬาตวยกั๋นนะ คนสื่อตังหลายก็เลยสงสัยว่าคุณตาจาใดมีอายุยืนเถิง 105 ปี๋ สุขภาพแข็งแรง ยังวิ่งเป๋นนักวิ่งนักกีฬาได้อยู่ ออกก๋ำลังก๋ายได้อยู่ เปิ้นก็บอกว่าบ่มีหยัง เคล็ดลับก็คือก๋ายกับใจ๋ต้องสัมพันธ์กั๋น ใจ๋หื้อมันเบิกบานมีความสุขอยู่ตลอดเวลาเนาะ บ่แบกความตุ๊กข์ไว้เมิน หมั่นปล่อยวาง ร่างก๋ายก็คือออกก๋ำลังก๋าย ก๋านกิ๋นก็สำคัญ ของทอดของมันตังหลายนี่งดเด็ดขาดเลย กิ๋นพวกของต้ม ของย่าง ของต้มของย่าง เป๋นผักเป๋นป๋านะ ป๋าก็กิ๋นป๋าพวกเนื้ออ่อนๆ นะ หื้อมันย่อยง่ายๆ นะ ลาบซ่านี่ต๋าบ่จิเลยเปิ้นว่านะ กิ๋นของอ่อนๆ ป๋าอ่อนๆ นะ กิ๋นผักต้มผักนึ่งเอานะ ของตี้เป๋นทอดมันนี่บ่ดีต่อสุขภาพของผู้สูงวัยเนาะ เดี๋ยวก็ไขมัน ความดันมานะ ถามหาละ เนี่ย สูตรเคล็ดลับอย่างเนี่ย คุณตาว่า โอ้ ใผก็เยียะได้นะ ใผก็เยียะได้ โอ้ น่าอนุโมทนากับเปิ้นเนาะ สุขภาพดี 105 ปี๋อย่างนี้เนาะ เอาละ เอา ก็เปิดโอกาสหื้อศรัทธาได้โทรเข้ามา 064 949 5999 นะ อ้าว เจริญปอน เจริญปอน สาธุ โอ้ ท่านนะ ท่านพระครู นี่สอนจิตสอนใจ๋กั๋นแต๊ๆ น่ะนะ ครูว่านะ สาธุ โอ้ ผมว่าต้านพระครูนี่ ผมว่าเด็กตี้เหนือตี้มหาธงชาติแตนก็ได้ตี้ แม่นละ แม่นละ เออ โอ้ ถ้าต้านพระครูนี่มาจัดรายก๋าน 2 ชั่วโมง เออ มันบ่ตัน เอาละ ได้ออกชั่วโมงก็ยังดีเนาะ เออ เออ ขอบคุณ ขอบคุณ เจ้าได้ก็ได้นะ เออ เออ ก๋านกั๋นหลายเนาะ สีขาวทุกคนเลย ไปหากัน สาธุ สาธุ เจริญปอน นมัสก๋านเจ้า อ้อ สาธุ ยายพร เจ้า ร้องมัวแดง อันนี้ฟังคลื่นอะหยัง วัดฝายหิน เจ้า วัดฝายหินนะ สาธุ เอฟซีวัดฝายหินโทรมาแจ้งแล้ว คลื่นชัดเจนดีเนาะ เจ้า สาธุ สาธุเน่อ อนุโมทนา อนุโมทนา โอ้โห กิ๋นข้าวกับมะม่วงสุกอะเนาะ โอ้ ดีก่ะ ดีก่ะ เออ สุขภาพดี เออ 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 สาธุเน่อ ขอบคุณเน่อ ตี้โทรหากั๋น เจริญปอน เจ้า เจริญปอน ยายแก้ว เจ้า เจริญปอน มาได้จ๊ะ ฟังอยู่เนาะ ชัดเจนดี สาธุ ชัดเจนดี เออ เจ้า เออ เอาหื้อได้ 105 ปี๋ ยังอั้นป้ออุ้ยป้อม่อนสว่างเน่อ โอ้ 105 ปี๋ ไปอยู่จะได้ โอ้ เปิ้นหมั่นออกก๋ำลังก๋ายอะ วิ่งตึงวันอะ เออ เอาก่ะ เฮาก็วิ่งเยอะๆ เอาก่ะ เน่อ สาธุ สาธุ ดีละ อีกต่อนั่น เออ ก็ม่วนดี ดีละ ศรัทธามาหื้อก๋ำลังใจ๋เนาะ หายอิดหายเหนื่อย สาธุเน่อ ขอบคุณตี้มาร่วมบุญตวยกั๋น เจ้า น่ะ เจริญปอน เจ้า เจ้า เป๋นก๋ำลังใจ๋เน่อ สาธุ เจริญปอน ไหว้สาเจ้า ต้านพระครู แม่หยังก่อ แม่เอ๋ย วังมน อ๋อ เจ้า แม่เอ๋ย วังมน วังเหนือเนาะ เจ้า เข้าใจ๋ดีเจ้า อ้าว อ้าว สาธุ ฟังคลื่นตางใดนี่ ฟังคลื่น 94 แม่ขะจานเจ้า อ้าว แม่ขะจานเรดิโอ วันนี้ชัดเจนดีเจ้า ชัดเจนดี ขอบคุณเน่อ เจ้า หื้อก๋ำลังใจ๋ต้านพระครู สาธุ เจ้า ขอบคุณหลายเน่อ ไหว้สาเจ้า เจริญปอน อยู่ดีมีสุข อ้าว เอาละ สายว่างแล้วโทรเข้ามาได้นะ 064-949-5999 เจริญปอน ไหว้สาพระคุณเจ้า แม่ฟังอยู่เน่อ อันนี้แม่เลี้ยงกะ เจ้า เออ แม่เลี้ยงแสนต๋อ วังเหนือเนาะ เออ สาธุ อันนี้ฟังคลื่นแม่ขะจานล่ะ เจ้า แม่ขะจานเจ้า สาธุ อนุโมทนา ตี้โทรหื้อก๋ำลังใจ๋ สาธุ ขอบคุณ เจ้า สาธุเจ้า สาธุ เอ้า ศรัทธาคนฟังตี้โทรเข้ามานี่ก็ 10 คนนี่ อายุนี่ก็หิมปู๊นน่ะเน่อ หลายร้อยปี๋ นะ เจริญปอน ฮะ อ้าว ฟังอยู่เนาะ แม่หยังก่อ ทองสุวรรณ วัดทุ่งฤๅษี ตำบลห้วยลาน อำเภอดอกคำใต้ ดอกคำใต้ พะเยาเนาะ สาธุเน่อ อนุโมทนา ชัดเจนดี ฟังคลื่นดารุณีกะแม่ ฟังแม่ขะจานเจ้า แม่ขะจานเรดิโอ สาธุเน่อ สาธุ อยู่ดีมีสุข อยู่ดีมีสุข สาธุ สาธุ เจริญปอน เจ้า แม่บัวไข เจ้า สาธุ นะ บ่ได้ฟังเมินแล้วนะ บ่ได้ฟังเมินแล้วเนาะ เนี่ย ดีละ เจ้า เอาละ รออาจ๋ารย์ชาติเปิ้นปิ๊กไว้แล้ว ผูกกับเตรียมใส่บาตรให้เด้อ ใส่แล้ว อันนี้ละเนาะ อ๋อ ใส่แล้วเนาะ ดีละ ดีละ เจ้า มัดไว้ มัดไว้แน่นๆ น่ะ ไปหื้อเปิ้นไปไหนแหมเด้อ ไปนี่แหมแล้ว เออ นิมนต์อยู่เมินๆ เออ วันนั้นได้ไปตอดผ้าป่าร่วมสักกำมา มันงานจนกั๋น เออ เจ้า พอหาพระอาจ๋ารย์ไปกับนี้ เออ เออ งานหน้า งานหน้า เจ้า สาธุ สาธุ เจ้า เจริญปอน เจริญปอน ไปสาเจ้า อ๋อ เจริญปอนเน่อ แม่ เจ้า แม่น้อย เจ้า เออ แม่ฟังอยู่ แม่เป๋นก๋ำลังใจ๋เน่อ ขอบคุณหลายๆ ขอบคุณนักๆ ก็วันนั้นแม่บ่ได้ไป แม่ไปวัดวันโพธิ์อย่าเน่อ เออ ล่ะ เป๋นหยัง เป๋นหยัง ได้บุญเหมือนกั๋นเน่อ โมทนาตวยเน่อ อนุโมทนา สาธุ สาธุ เจ้า เอาละ เอา แหม 5 นาที ตะกี้ใผ แม่ทาบ้านฟ่อนน่ะ โทรมาบัดอันสายมันซ่อน เอาละ ว่างละ โทรมาได้เนอะ โทรมาได้นะ แสดงความคิดเห็นได้เนาะ เสียงชัดบ่ชัดจะใดนะ จ้าไปโวยไปว่ามา นี่ เจริญปอน ไหว้สาเจ้าอาจ๋ารย์ อ้าว ติดแล้ว เออ ฟังชัดเลยเจ้า ชัดเจนดีเนาะ สาธุ เออ ถ้าเป๋นก๋ำลังใจ๋หื้ออาจ๋ารย์เน่อ ขอบคุณหลายๆ เน่อ โอ้ ฟังตึงเมื่อวันเมื่อเจ๊าเนาะ เจ้า ดีละ อนุโมทนา ขอบคุณ ไปฟังออกไป แม่บ่ได้ไปนะลูก เอาละ ขอบคุณนักๆ เน่อ อยู่ดีมีสุข เจ้า อยู่ดีมีสุข เจ้า สาธุเจ้า เจริญปอน สาธุเจ้า อ๋อ แม่นิตยา เจ้า แม่เพิ่งเปิด เดี๋ยวนี้ป้อจ๋ำตันนะ เออ แม่ไปข้างนอกมา กะ เออ เจ้า พลาดโอกาสละ แต่กะยัง เออ แม่นๆ บ่ค่อยมีเวลานะ เจ้า เออ เจ้า จะออกกะติดงานนั่นงานนี่ เอาละ เดี๋ยวกับคน เดี๋ยวอันองค์อื่นมันแตน เดี๋ยวกับไปไหน อย่ามาห่วง เออ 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 เอา วันนี้วันเวลาดี เจ้า วันนั้นก็มาวันพุธกรรมแหละ ก็มีงานวัดเหมือนกั๋น สืบจะต๋าผ้าป่าเหมือนกั๋นนะ อ๋อ แม่น แม่น ท่านมหานพดลก็ไปวัด แม่น แม่น ท่านเนาะ ใจ้ ใจ้ เจ้า เจ้า สาธุเน่อ อยู่ดีมีสุข เจ้า สาธุเจ้า เจริญปอน ฮัลโหล เจริญปอนเน่อ ไหว้สาเจ้า ท่านพระครู เจ้า แม่หยังก่อ แม่บุญนาคเจ้า อ๋อ แม่บุญนาค อันนี้บ่ตูมานะกะ เจ้า โอ้ บ่ได้ยินเสียงเหมือน ไปวัดพระแก้ววันนั้นโลดด้วยนี่ก็ได้ บ่ตันสักก ำ เมื่อใด เมื่อคืน หลายวันเจ้า เมื่อคืนกะ ไปสวดเบิกกะ แม่วันน่ะเจ้า แม่วัน อ๋อ เออ งานอะหยังเนี่ย ตันกะ งานอะหยังหาหันไปกำเดียวน่ะ อ๋อ เอาลงวิหารมา โลดด้วยก็ได้ เออ ได้ดูสักกำ เออ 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 สบายดีเนาะ สบายดีอะเจ้า สบายดี มีงานก๋านมีงานมาได้จะไปหาฮะ กั๋นนะ มีงานหยังพ่องช่วงนี้ ก็เพิ่งผ่านมาวันเสาร์เนี่ยแม่ อ๋อ ตอดครับ โอ้โห สักหน่อย สืบจะต๋าหลวง เออ นั่นน่ะกะ อ๋อ อันเปลี่ยนเบอร์แหละ เนาะ แม่เปลี่ยนเบอร์อะ เออ เนาะ เปลี่ยนเบอร์โทรศัพท์ อ๋อ เสีย ก็ว่าเต๊อะ เซาะหาไหนก็ได้อะ เจ้า เออ สาธุเน่อ เจ้า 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 สาธุเจ้า สาธุเจ้า อายุมั่นขวัญยืนเน่อ เจ้า เจริญปอน เจ้า ก็แหม 2 นาที มีแล้วกั๋นเนาะ วันนี้ก็เอาเรื่องตี้มันใก้ตั๋วเฮาเนี่ยเนาะ เรื่องใก้ตั๋วเฮาเนี่ย เฮาบ่ อัน อู้เถิงเรื่องคนอื่นละ ใจ๋เฮาตึงนั้นน่ะ ศรัทธาญาติโยมตังหลาย บางเตื้อเฮาฟังข่าวสารหยังมาเนี่ยนะ เออ บ่ต้องไปหิ้นไปโขดนะ บ่าเดี่ยวนี้ก็เรื่องเกี่ยวกับตังสงฆ์ตังอะหยังก็เข้ามาตลอดเนาะ แต่เฮาต้องมีสติในก๋านฮับฟังเนาะ บางเตื้อเนี่ยข่าวกองพ่อง บ่ได้กองพ่อง เฮาก็ต้องฟังดีๆ บ่าเดี่ยวนี้ทุกคนเป๋นนักข่าวได้หมดนะ เออ นะ เจ้าบ้านเจ้าจองเนี่ยมีโทรศัพท์มือถือนะ ลงได้หมดอะ แต่ตี้นี่มันบ่มีคนกรองนี่กะว่ามันเป๋นเรื่องแต๊บ่แต๊เนาะ เพราะฉะนั้นศรัทธาญาติโยมก็ฮับฟังข่าวสารก็ใจ๊สติเอาเนาะ เจริญปอน ไหว้สาพระอาจ๋ารย์ อ๋อ แม่หยังก่อ แม่ไลนะ แม่ไล สันทรายเจ้า อ๋อ สันทราย เจ้า ฟังคลื่นได้แม่ 99 เอ่อ 94 แม่จานเจ้า อ๋อ แม่ขจารย์กะ เจ้า อ๋อ สาธุ ชัดเจน เจ้า เจ้า อาจ๋ารย์เจ้า ชัดเจนเจ้า ขอบคุณเน่อ อนุโมทนา เจ้า อยู่ดีมีสุข เจริญปอน ที่นี่สถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง สถานีวิทยุกระจายเสียงบริการสาธารณะ ออกอากาศ ณ อาคารเลขที่ 1 วัดบุญวาทย์วิหาร ถนนบุญวาทย์ ตำบลหัวเวียง อำเภอเมือง จังหวัดลำปาง